네, 안녕하세요. 호비랑 나랑입니다. 오늘은 새끼 고양이 분유 먹이고 트림 시키는 방법에 대해서 알아보겠습니다. 먼저 자고 있는 새끼 고양이를 깨워서 배변 유도를 해주시고요. 그리고 나서 분유를 먹여주시면 됩니다. 새끼 고양이를 먼저 깨워볼게요. 삼색이가 눈을 조금 떴거든요. 볼까요? 희미하게 조금 떴죠? 이게 다 뜬 건 아닙니다. 네. 배변 유도를 해주시고요. 보통 한 장 가지고 모자라서 두 장 하거든요. 알았어. 이렇게 배변 유도 해주시고요. 분유를 중탕해서 이제 조금 식었어. 아가. 네, 중탕해서 분유를 먹여주시고요. 이렇게 삼색이는 한 번에 많이 안 먹고 좀 나눠서 먹는 편이에요. 힘이 장사랍니다. 아주. 다 먹고 난 후 젖은 티슈로 입 닦아주고요. 젖은 티슈로 입을 한번 닦아주고요. 눈도 한번 닦아주고요. 네, 뾰로롱 빵빵해졌어. 네, 이렇게 먹고 어떻게 잡느냐? 분유를 먹고 나서 트림을 시켜줘야 되는데요. 이제 새끼 고양이가 분유를 다 먹었으면은 트림을 시켜줘야 되는데, 사람 아기는 먹고 난 후에 바로 트림을 유도를 하면은 역류해서 오버이티를 할 수 있는데요. 새끼 고양이는 그렇지 않고요. 바로 유도해 주셔도 상관은 없습니다. 일단 새끼 고양이를 손바닥 위에 올려주시고요. 이렇게 올리시면 돼요. 밥을 먹으면은 얌전해져요. 예. 새끼 고양이 등 뒤에서 앞으로 손바닥을 펴서 가볍게 두드려 주시면 됩니다. 네, 지금 꺽했거든요 벌써. 네, 이렇게 쳐주시면은 벌써 꺽했는데, 네. 지금 자세가 잠깐만
이쪽에 엄지 쪽에 머리를 두시고요. 엄지 쪽에 머리를 두시고 손가락 사이에 이렇게 다리를 껴주시면 돼요. 네, 뒷다리를 끼웁니다. 네, 배가 부른 새끼 고양이는 얌전해지기 때문에 이렇게 해서 자세를 잡아주면 아주 편해요. 트름은 빠르면 5초, 네, 5초에서 10초, 늦으면 한 30초도 걸릴 수 있고요. 만약에 트름을 하지 않았다고 해도 너무 걱정하시지 마시고요. 등을 두들려주는 방법 외에 등을 이렇게 주물러 주셔도 되는데요. 네, 가볍게 손바닥으로 감싸서 주물주물 해주시면 됩니다. 이렇게 했는데도 새끼 고양이가 트름을 하지 않는다면 보호하는 공간에 그냥 넣어주시면 돼요. 그러면은 새끼 고양이가 뒤척이다가 자연스럽게 트름을 할 거예요. 얼굴 좀 보여주세요. 눈 뜬 거 보이죠? 여기 왕눈이 개구리보다 더 많이 이 개구리보다 더 많이 뜰 거야 아마 나중에. 그렇지? 밥 먹으니까 얌전해지죠. 네, 그럼 오늘 영상은 여기까지고요. 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정까지 한 번씩 부탁드립니다. 감사합니다. 찾아 이제.